สวัสดีครับ 107 107 107 107 107 แดงตัวเจ็ด หกตัว ไอ้ดำจิ้ม แดงตัว หกลง หกลง เจ็ดลง เจ็ดลง แปดตัวนะ เจ็ดลง ไอ้แดงแข่งเกี้ยวไป 108 เก้าลง ไอ้ดำจุกไป ดำสดไป เบอร์แดง เบอร์แดง ไอ้แดงโก้ม ไอ้ดำยกมา ยกมา ไอ้ดำกาบหางโก้ม แดงตัวเก้า วัวชนตัวแดงสูงเลยวิทย์ 109 แดงตัวแปด โอ้ แดงเป็ด ตัวแดงเป็ดลังเลยจับจัง แดงตัวเจ็ด ไอ้ดำก้มมา ไอ้ดำกาบหาง ยัดมา ไอ้ดำกาบหาง ยัดมา เจ็ดลง 108 แดงตัวเจ็ดถึงเจ็ดลง 107 อยู่แดง ไอ้ดำจุกไป ไอ้ดำเมงไป อยู่แดงนะ อยู่แดง แดงตัวหกหรือหกลง หกตัว แดงตัวหก แดงตัวห้าหนึ่ง 105 นะแดงตัว 29 แดงตัว ไอ้แดงเต็ม 29 104 แดงตัว ไอ้แดงอัดไป แดงก้ม สี่ตัว 104 นะ สามลง ไอ้น้ำมันจุกไป ไอ้น้ำมันก้ม 104 นะ สี่ลง 29 ลง ไอ้ดำยกไป ดำกอด ไอ้แดง 100 ครับอ่ะ 105 นะ 105 ไอ้แดงกอดมา ไอ้แดงกอดมา เอาหัวเรือ ไอ้ดำพลิกกลับไป ไอ้ดำอัดไป ไอ้แดงพลิกกลับมาแล้ว เหมือนพี่นกว่านะ มันอีกตัวแดงมันสูง มันป่าหัวหายว่ะ ตัวแดงพลิกหัวหายว่ะ 105 นะ อยู่แดงนะ ไอ้แดงเหวี่ยงไป ไอ้แดงก้ม ไอ้ดำโซนมา ตัวดำนี่ต้องจ่ายความอดทนมาก ตัวไอ้แดงเก็บกำยัดไปช่วย ไอ้ดำยัดไปช่วย แต่ว่าทีนี้กาปางก้มไปช่วย แควนไป ห้าลง ห้าลง ห้าต่อ 105 นะ ไอ้แดงเคี้ย ไอ้ดำกะเคี้ย ไอ้แดงกะเคี้ย 29 105 นะ ไอ้แดงเต็มมา แดงต่อสี่ แดงเหวี่ยงมา 105 103 นะ 103 ไอ้ดำก้ม ไอ้ดำแควนมาช่วยแล้ว ไอ้ดำแควนไปช่วย ไอ้ดำแควนไปช่วย ไอ้แดงเวียงไป ไอ้แดงปลัก ปลัก ปลัก ไอ้ดำขวาดครับ สามรอง 4 ต่อ 3 รอง 4 ต่อ 3 รอง ไอ้แดงทิ่ม ตัวแดงชนไม้ว่าวัวชน 4 ต่อ 4 ต่อ 104 นะ 2 7 รอง 4 รอง 4 รอง 105 สองขาลง ไอ้แดงก้ม 4 ต่อ 4 รอง 4 รอง 29 นะ ไอ้แดงทิ่ม ไอ้ดำก่อนมา 4 รอง ไอ้แดงเวียดไป ตัวดำเริ่มเป็นกันจังหลังๆ นี่ หลังๆ นี่ตัวดำเริ่มก่อเข้าดี เริ่มชนวัวสูงนักอิด ไอ้แดงก่อนมา ไอ้ดำวิจกไป สองขาลง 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 ตัวดำทำดีขึ้นนะ ตัวดำทำดีขึ้นนะวัวชนนะ สองขาลง ช่วงนี้แหละว่าหน้ารอง ช่วงก่อนนั่นแหละว่าหน้าเล่นแดงนะ แต่ตอนนี้หน้ารอง ราคาหน้ามา ตัวเดียวสมาชิก 29 นะ ห้ารองนะ ห้ารอง แดงพามา แดงก้มมา ไอ้ดำยกไป ไอ้ดำโดไป ไอ้ดำจุกไป ดำจุกไป 105 นะ 105 5 ครึ่ง แดงทน ไอ้แดงทิ่ม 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 สองขาลง ห้าลง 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 ไอ้แดงทิ่ม 5 ครึ่งต่อ ห้าลง หกรอง 6 ต่อ 5 ครึ่งรอง แดงต่อ 6 5 ครึ่งรอง ไอ้แดงทิ่มไป ไอ้ดำอัดมา ไอ้ดำอัดมา เวียงกลางไม่ได้เลย ตัวดำเวียงกลางไม่ได้เลย ตัวแดงนี่พาวัวดีเกิน 106 106 ไอ้แดงเคลียร์ ไอ้ดำอัดไป 106 ไอ้แดงต่อ 5 ครึ่งหน้ารอง ไอ้ดำพาไป พาไป พาไป 5 ต่อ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  ไอ้ดำก้ม ก้ม ไอ้แดงยกไป แดงกันนักเตียน ตัวดำต้องแขวนพะนั้นแหละ ต้องข่มพะนั้นแหละ ตัวแดงยกเรื่อยๆ กินไปทีละพอ แล้วค่อยเอาหน้าตอนหลังดู ผมเลยว่าเหวี่ยงกลางตัวแดงไม่ได้เลย มันเปล่าว่าเป็นเกิน มันสูงทำไม 5 รอง 5 รอง ดำถือเขาเข็นไป 5 ครึ่ง รอง 5 ครึ่ง รอง แพ้เขาเมงพะนั้นแหละ แพ้เขาเมง แขวนไปมั่งไปเรื่อยๆ 6 รอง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  ส่วนตัวแดงได้ว่าหน้าไอ้ดำนี่ก็คือต้องแขวนกลับ เลี้ยวให้ได้แล้ว ผลักให้ล้มเลย ผลักให้นั่นเลย ตัวแดงหน้าได้เลยกัน 6 รอง กับปลายเขาวันเลย ตัวแดงเคลียร์เรื่อยๆ ตัวดำยอมได้กันนะถูกมามาก ผมเลย แดงต่อจัด แดงต่อจัด 107 107 นะ 107 นะ แดงต่อ 11 นาทีผ่านเลย ไอ้แดงเต็ม แดงเต็ม 6 ต่อ 106 106 แดงต่อ 106 นะ 5 ครึ่ง รอง 106 นะ 5 ครึ่ง รอง แดงต่อ 6 รอง 6 รอง 6 รอง ไอ้แดงเหวี่ยงกด ไอ้ดำข่มกลับ ไอ้ดำข่มกลับ โอ้ย ไอ้แดงหนัก ไอ้แดงหนัก ตัวดำต้องข่มเหมือนนั้นแหละ 6 รอง 6 รอง ไอ้ดำเหวี่ยงไป ไอ้ดำข่ม ไอ้แดงหนักเปอ หนักเปอ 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 7 รอง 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 ตัวดำต้องเหวี่ยงพะนั้น ต้องแขวนพะนั้น 7 รอง 7 รอง 8 รอง 8 รอง 9 รอง 9 รอง 9 รอง เบอร์ดำแหละ เบอร์ดำนะ วัวชน เบอร์ดำ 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 เบอร์ดำนะ เบอร์ดำ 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 ไอ้แดงเขาเลย เบอร์แดงแล้ว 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 แดงต่อ 9 แดงต่อ 9 สักทีก่อนนะ มันยิงตัวดำแขวนสักทีก่อน แล้วก็บังเลยตัวเดียว แดงต่อ 8 แดงต่อ 8 แดงต่อ 8 แหลกเดียว ช่วงมันเร็วเกิน เอาไม่ทัน โม่ในบอลมันเอาทันเลย แต่โม่เป็นที่บ้านมันไม่ทันเลย 107 107 107 107 6 ต่อลา 6 ต่อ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  แดงต่อ 6 5 ต่อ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  แดงต่อ 5 แดงต่อ แดงเคลียร์ ไอ้แดงเคลียร์ ไอ้ดำเมงไป แดงต่อ ไอ้แดงเต็ม 105 นะ แดงต่อ 2 9 นะ ไอ้ดำทิ่ม ไอ้ดำข่ม ไอ้ดำข่ม ไอ้ดำแพ้เขาอีเวียน 5 รองลาว 5 ครึ่ง ไอ้แดงเคลียร์ 105 5 รอง 5 ต่อ 5 รอง 5.5 นะ รอง แดงต่อ 6 5.5 รอง ไอ้แดงทิ่มไป ไอ้น้ำเงินทิ่มไป 6 รอง 6 รอง 107 107 107 6.5 6.5 นะ อยู่แดง ตัวดำกันแหละ คนทำตาเปียกๆ เลยไหม เร็วอันไหน ไอ้อะไรตกกับมันมา ตกเวียก โอ้ นึกว่า ทิ่มเจ็บเลยมัน 6.5 6.5 เฮ้ย แดง เฮ้ย เปิดดำ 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 ไอ้แดงก้ม ก้ม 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 ไอ้แดง ไอ้ดำ ผลัก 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 โตเลยไหมตัวแดง โต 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 ดำต่อ 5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  ดำต่อ 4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  ดำต่อ 3 ดำต่อ 3 ไปบังสมาชิก ไปบังมั่ง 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 103 นะ 103 ก็เลิกยอมเลย ไม่ต้องบังเลย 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 สองต่อ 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 ยอมเลย สองต่อ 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 ดำต่อ ดำต่อ น้ำเงินต่อ 2 น้ำเงินต่อ 2 ยอม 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 ตัวแดงยอม ปันร้อยต่อ ปันร้อย ปันร้อย ดำต่อ ปันร้อย ดำต่อ ปันร้อย ดำต่อ 15,000 ปันร้อยรอง ปันร้อยรอง ปันร้อยนะ ปันร้อย 15,000 นะ สองต่อ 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 ดำต่อ 2 15,000 รอง อยู่น้ำเงินนะ อยู่น้ำเงิน 15,000 นะ ดำต่อ 2 15,000 รอง ไอ้ดำอัดมา ชนก็ 20 นาทีบ้างนะ 20 นาทีบ้างนะ สองต่อ สองต่อ แดงยอมเลย ยอมเลย ยอม ไปเลย ไปเลย วิ่งเลย วิ่งเลย กันมัน ปันร้อยนะ ปันร้อย ไอ้เด็กแควน แควน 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 เอ้ย มาโย่ไอ้เอ้ย มาสิ ไอ้เด็กแควน เมื่อไหร่ลง ด ำต่อมาหน่อย ดำต่อมาหน่อย ครับ แดงวิ่ง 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 มันตัวดำมันแขวนดี แต่ว่ามันตัวแดงมันแหละว่า เขาเรียกว่าอย่างแข็งแรง ดังเป็ดดีประสิทธิ์ ลูกเป็ดดีประสิทธิ์นะ เป็นตัวได้มาเดียว มันแปลกไหม ตัวได้มาเดียวนะ ดำได้ไม้เดียวนะ ดำ เออ ดำชนะ เออ ดำได้ไม้เดียว ได้ ครับ ครับ ลูกดังเป็ดดีประสิทธิ์นะครับนะ ได้ไม้เดียว ลูกดังเป็ดดีประสิทธิ์ ไอ้ลูกบึก ลูกดังเป็ดดีประสิทธิ์ ไอ้ลูกบึก ได้ไม้เดียวนะ ตัวดำต้องชนกันด้วยความอดทน ถูกต้องแล้วครับ ตัวแดงนี่ต้องค่อยๆแขวน ค่อยๆก้มไปที ทำเร็วๆไม่ได้ เพราะตัวแดงเป็นเหลี่ยมดี ป่าหัวเป็น ตัวดำทำได้แต่เหวี่ยงโตนี่ แขวนนี่ ปลายก็ไม่มี ต่างชนมันมีตาเดียวนี่ก็ไอ้ดำ ดำชนะ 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 21 นาทีนะ 21 นาที 21 นาที ดังเป็ดดีประสิทธิ์ ลูกบึก ไอ้ตัวเป็ดดีประสิทธิ์ ลูกดัง